알죠? 네네. 거기 하나는 해서 야채에다 드릴까요? 얼마네? 3,000원입니다. 하고 가다. 네.
안녕하세요. 많이 파셨어요? 아시다시피 요즘에 명동에 사람 있나요? 친절한분들 사라고? 올랐고요? 네. 저희 돈 더 드려야 되는 거 얼마 드려요? 잠깐만요. 저 얼마 주셨어? 15,000원 드렸는데 네. 얼마를 더 드려요? 네, 그러면은 훔칠 수 있어요. 뭐 드릴까요?
달콤 매콤 반반 중에 골라요? 네. 저는 달고. 반반 먹어. 진짜 맛있어. 많이 팔게.
여기 있습니다. 어이, 맛있게 먹어요.